네, 책밤, 책을 읽는 밤입니다. 오늘은 상처는 남을 때가 더 아프다. 윤수자 시인의 제3시집을 읽어보도록 하겠습니다. 지난 시간에 읽었고요. 오늘은 52쪽 30초만 멈춘다면서부터 읽어보도록 하겠습니다. 오늘 날씨는 태풍이 지나가는 하늘에 하루 종일 바람이 불고 비가 오락가락 했는데 지금은 비도 바람도 멈춰서 사위가 아주 조용합니다. 눅눅한 기운이 늦여름 초가을 분위기를 물씬 풍깁니다. 그럼 30초만 멈춘다면 부터 시작하겠습니다. 30초만 멈춘다면. 날씨가 부숭부숭하다. 얼마나 횟개질을 하며 달렸는지, 누가 그리 아픈 채찍을 휘둘렀는지. 글쎄, 반갑지 않은 4월 눈송이 사이로 새푸른 잎새, 눈 비비며 저들끼리 인사하네. 몇 달째 제 모습 지키는 철쭉, 지겨운 듯 어설픈 미소로 답하네. 만일 시간이 30초만 멈춰준다면 소름 돋는 정막을 어찌 보낼까. 어디에도 기록되지 않고 사라진 무중력 30초. 오래 품어온 사랑을 고백해볼까. 새가 되어 바다 위로 날아볼까. 빠르다 말하지 않을 30초의 자유. 왜 이럴까. 내 나이 40쯤 법률상담소에 30대 부부가 치약을 짜서 쓰는 방법이 다르다고 이혼 상담이 들어왔을 때 머리와 가슴에 진도 5 정도의 지진이 일었다. 30년을 살아온 이 아침, 출근하다 말고 바삐 들른 욕실, 슬리퍼에 물이 잔뜩 고여있다. 양말보다 마음이 먼저 젖어버리는 진도 5 정도의 당혹스러움. 40년을 함께 살면 이해가 절로 될 거나 그도 나의 실수를 모른 척 해주었을까. 무로자 하고 살았을까. 진도 6의 충격으로 쓰러질 것 같은. 나는 아궁이다. 어떤 소시계를 마다하랴. 어느 소시계를 그르다 하랴. 할 수만 있다면, 태울 수만 있다면. 비에 젖어 눈물 마를 날 없는 인생도 있으려니. 오너라, 행복의 겨우니도 또르르 말려지는 한순간 있으려니. 우리 가슴 열어 이야기로 숯을 만들자. 근심 걱정 데리고 너 그르다 떠난 이름들 100번 써서 태워주마. 볼라벤과 그 일당. 알고서야 어찌 어린 풀 뽑듯이 10년 귤나무를 그리 통째 뽑아버릴 수가 있느냐. 포구의 배가 외로웠던지 이참이다 마을까지 쫓아오고 얼마나 놀랐는지 지붕 꼭대기 걸터앉은 세간살이, 그 위에 또 한 차례 막판 폭풍까지 데리고 와서 사람 사는 마을은 쑥대밭. 염치가 있었는지 슬쩍 폭염을 데리고 갔다. 나는 이 여름의 기억을 잘 씻어서 서랍 속에 넣는다. 기러기 주둥이에 가을이 묻어있다. 옛 생각.
내 나이 25. 가난은 죄가 아니지만 견디기 힘들다고 쓴 젊은이가 있었다. 가난에 대한 동정이 자랐고 우린 베개동무가 되었다. 30년이 지난 어느 날 무등산 한 식당에서 그 젊은이와 나물밥을 먹으며 공연히 목이 메었다. 가난은 죄가 아닌데 참 견디기 힘들더라고 이번에 내가 말했다. 그도 나도 이마의 주름살이 윤술처럼 반짝이고 있었다. 그 여자의 손, 구문이에게 비누 향내에 취하고 갯벌처럼 진한 사람 냄새에 설레는 무료일의 여자. 오래된 그릇처럼 겸허히 꺼내놓은 물무늬 같은 몸뚱어리. 따스한 입김 호호 불며 유리창을 닦듯 검은 꽃잎 동전처럼 엉킨 시간들을 헹구는 손. 아무리 곱다기로 아들 딸 낳고 물린 몸뚱이 성한 곳 있으랴. 수요일 고맙다 고맙다 땡큐를 날리시는 땡큐 할머니 너스레에 독거노인 목욕봉사 말도 부끄러워 어쩌면 스스로를 닦고 있는 그 여자의 손. 진달래 예쁘다 하니 꽃을 보여주면서 꺾어도 괜찮다 다시 피어날게 엄마처럼 등을 토닥이네. 어린 날 학교 다녀오는 산길 시오리. 무서움이 들 때 어머니 하고 크게 부르고 나서면 맷뿌리에 걸려도 살쾡이를 만나도 거뜬하던 월사금 안 냈다고 방문 오신 선생님도 찐 고구마 몇 개 놓아두고 희망 없는 나를 큰 희망으로 바라보시던 울 어머니 꽃. 백도. 오후의 햇살은 은어떼같이 파도 위에 춤추고 지평선에 갇혀서 오도 가도 못하는 섬. 마찰루처럼 떠있는 기암괴석 숭숭 뚫린 39개 새들의 아파트. 뭉턱뭉턱 샌 구름 몇 송이 그리운 이름을 부르며 뛰어가고 물갈퀴 훑고 지나간 자리에 첫눈처럼 쏟아지는 무지개. 파도가 친다. 사바에서 죄 지으며 살았다고 내게 매를 들었다. 정신이 번쩍 든다. 뜨겁다. 백도. 네, 2부를 읽었고 제 3부는 단단하고 부드러운 입니다. 넘치려고 해서 탈입니다. 손은 게으르고 발도 굼뜨고 눈은 눈보라처럼 흐린데 종달새 입만 살아 다른 가슴을 흔들기 일쑤여서 자칫 어느 마음 하나 보듬고 가야 할 시간을 만들고 말겠습니다. 쥐구멍에 새끼 드나들듯 솔레솔레 따라든 마음이 다독이기엔 멀리 온 것 같아서 말입니다. 바다에는 해일이 일고 강은 범람하는데 나도 넘칠까 걱정입니다. 아무래도 가을 달빛처럼 고즈넉이 스스로 집힌 그리움을 다소곳이 흘려보내야 할까 봅니다. 몸이 연주하다. 비가 오시려는지 정갱이가
비가 오시려는지 정강이가 작은 층을 두드리듯 모데라토로 지근지근. 눈이 오시려나 견갑골 두 날개의 언덕이 바이올린 현 긁히듯 찌뿌드듯 알레그레 톤으로 건너가네. 불평을 토하고 개걸스레 먹어대던 입에서 외마디 노랫뿐. 벼락이 떨어지려나 포르티시모로 떨고 있네. 정녕 내 삭신이 시냇물 소리처럼 피아니시모로 삐비 속살 같은 모데라토 칸타빌레로 가사를 적었으면 결국 쉼표 없는 내 몸의 노래는 그랜드 오케스트라의 연주다. 아다지오에서 비바체까지 가히. 그 남자가 없는 도시. 양동천 소리 없이 흘러가고 무등도 말없이 무진주를 쓰다듬을 때 늙음은 새끼들 소용없어. 남편 농사가 제일이여. 시냇물처럼 쟁쟁이 못을 받고 물심부름 밥심부름 당당히도 부려먹어 쌌더니 이순 순종의 열매를 거두는가 보약 한 사발 얻어먹나 했더니만 허락도 없이 어디를 그리 멀리 가서 오리무중이라냐. 또 아리튼 6월 뱀처럼 서리서리 고인 짜짓짠 이 소금덩어리를 어찌 녹일 거나. 나는 망해 불었다. 현경의 가면. 양쪽 날개에 바다를 짊어진 유일한 갯마을. 해뜨는 수평선을 향하여 툭 트인 뻘밭. 바람은 달머리 해안을 돌아 갯내 품어다가 양파밭에 부려놓고 30년 노하우 거기 시원하고 개미진 국물 맛내는 낙지짬뽕에 달인이 있었다. 멀리 밭두렁 논두렁에서 주문이 오면 쫄깃한 면발 위에 고명처럼 살풋 낙지 한 마리 알아서 올라앉고 회리릭 제비처럼 날아가는 푸른 철가방. 무한현경 사거리 반점에는 김경만 셰프가 넉넉한 얼굴로 살고 있었다. 그대로 그 자리에 시인이 되어 있었다. 어디만큼 왔냐. 고만고만 늙음늙음한 얼굴들. 한 끼 밥을 채우려 무심한 얼굴로 창자만큼 긴 밥줄을 섭니다. 이 줄에는 우리나라 대한민국이 있습니다. 신사참배 반대 동족 상잔의 눈물숲을 지나서 햇살처럼 상기된 얼굴로 행여나 낡은 창자 등에 붙을까 두려워 차츰차츰 긴 줄을 만듭니다. 하지만 나라가 위험에 처하면 이 밥줄은 다시 적진으로 창이 되어 나갈 것입니다. 줄포 디오게네스. 월간지에서 시를 읽었습니다. 나는 바닷가에서 움막을 짓고 사는 놈이요. 때때로 줄포바다 한쪽을 떼내서 소포로 보내던 사람. 움막을 짓고 살든지 물고기만 먹고 살든지 모조지 한 장을 통째로 접어서 한가득 이야기를 써 보내던 사람. 스물을 갓 맞이하던 시간이었다. 갈매기 배고픔을 알아서 한 끼 물고기를 던져주는 인정도 있었다. 필요한 만큼의 햇살이 늘 그 움막 위에 머물기를. 이제 이순을 지나며 그는 아내가 넣어준 백설기 한쪽 커피 한 잔을 들고 산바람과 연애를 원하고
평화를 얻고 싶은 사람, 아직 만나본 적 없는 줄포의 현자 디오게네스. 질량불변의 법칙. 불 꺼진 창이라고 다 행복할까? 마음 무거운 날, 그가 TV 속에서 질량불변의 법칙을 말했다. 고통의 질량은 줄이고 행복의 총량은 늘리고 지랄 총량은 줄이세요. 이겨내고 견디는 것이 극복입니다. 나는 지랄 총량만 생각하기로 합니다. 여름은 잔치마당이야. 가을보다 더 푸른 하늘입니다. 은어 한 마리 가슴을 쫙 펴고 떠갑니다. 짝을 부르느라 수컷 매미들 자지러집니다. 쌀밥을 손 꼽으며 잠유하는 피고집니다. 뻥튀기는 뻥뻥 숨이 찹니다. 비우고 낮아지느라 탈수기도 애타게 숨이 찹니다. 햇살은 껄껄 웃으며 100가지 과실에다 단물을 쏩니다. 강물도 서로 등을 밀고 잎사귀는 시냇가에 마실 나와 물결과 속삭입니다. 대자연의 합창 속에 사람들은 무럭무럭 꿈을 꿉니다. 유리할 때 겸손하다 일렀건만 이 여름 바람만 혼자 교만합니다. 8월. 누가 지상에서 제일 좋은 지우개를 사용했나 보다. 저리도 고운 하늘. 어미는 일 나갔는지 이슬 거둔 풀밭엔 콩알보다 어린 나비 몇 남매 풀숲 헤집으며 날개 연습을 하고 둔덕엔 설악초물이 백조처럼 퍼득이고 미어캣이 되어 멀리 살피는 날다람쥐 한 마리 떼매미와 말을 거네. 여름은 즐겁다. 여름은 보람차다. 합창하네. 오곡여물이 가고 과실은 단물 들어 잎사귀 더욱 반짝이네. 살래살래 흔들어 보이네. 철일은 코스모스만 얼굴이 붉어지고. 일기. 새벽엔 시를 쓰고 7시엔 이웃 할머니 말동무 해드리고 11시엔 시니어 일자리 아파트 택배하고 2시엔 대통령 탄핵 뉴스를 듣고 문득 그 부모님 생각이 잠깐 스쳤다. 3시엔 양립 언덕 백만송이 장미에게서 우쿨렐레 연주법을 배우고 5시엔 저무는 들판에 나가 요내기와 풀잎들 이야기를 들어주고 나도 너스레를 풀고 7시엔 바삐 집 찾아가는 새들처럼 개밥바라기와 함께 돌아왔다. 이렇게 살아도 되는지, 이렇게 살아야 하는지 스스로 질문을 던져보는 하루. 생 그 한 페이지. 우는 아기 달래다 같이 울어버리듯 우는 아기 젖물리다 같이 잠들듯 아니지 하면서 붉은 신호등을 건너고 아니지 하면서 너를 그리워하듯 쓸 곳 미리 정해두고 모른 척 찾아오는 종이돈처럼 몸부림치며 털어내도 막무가내 쫓아오는 가난처럼 질긴 올무 같은 날들을 벼리다가 아주 어린 날 거기 우물 속에 어리던 한 얼굴을 떠올려 본다. 좋은 사람들 잘 만나거라. 눈물을 보인다고 슬픔이 아니듯 바람이 쉽게 가릴 수 없는 만남을 주신
지난 일 하루 같은 그 한 페이지. 우는 아기 달래다 같이 울어버리듯 우는 아기 전물리다 같이 잠들어 버리듯 아니지 하면서 붉은 신호등을 건너고 아니지 하면서 어느덧 너를 그리워하듯 쓸 곳 미리 정해두고 모른 척 찾아오는 종이돈처럼 몸부림치며 털어내도 막무가내 쫓아오는 가난 속에서 질긴 올무 같은 날들을 벼리다가 아주 어린 날 거기 우물 속에 어리던 얼굴 떠올려 본다. 좋은 사람들 잘 만나거라. 좋은 사람들 잘 만나거라. 눈물을 보인다고 슬픔이 아니듯 바람이 쉽게 가를 수 없는 만남을 주신 지난 일 하루 같은 지난 일 하루 같은 생그한 페이지 생그한 페이지. 나님이 문에서 문으로 나님이가 세상을 향해 문을 두드리고 망설임 없이 생명 하나 부렸다. 남의 헛간이나 허물어진 빈 집터에서 동량으로 연명하던 나님이가 딸을 낳았다. 미친년. 성은 그렇더라도 이름은 분명하건만 모두 그렇게 불렀다. 마주치면 한 번 더 쳐다보게 되던 출중한 미모, 100일이 간 넘은 아기 머리채를 휘어잡고 보자기처럼 들고 다니던 실성한 여자. 이따금 우체국 나무 계단에 봄 비추기처럼 하염없이 앉아 있다가 문득 저 안에 네 애비 있어야 검지를 들어 우체국 문을 가리키던 여자. 직원이래야 국장 포함 단 3명. 그나마 마을 편지 돌리는 꼬맹이 하나. 신통한 것은 팔아버린 그 정신으로 문을 열고 애비를 지적하지 않는 이쁜 나님이. 누군가 잘못 든 문, 엉겹결에 자국문을 열고 튀어나온 이름도 못 얻은 아가. 문이라고 다 여닫으랴. 흙밭이라고 아무데나 씨앗을 넣으랴. 시시각각 두려움이 되었을 그 남자의 문.
너덜강에서 구르자 굴러보자 더 멀리 저 비탈 바위 부서져 구르고 이 비탈 으스러져 내가 굴러오고 나도 굴러가서 우리가 닿을 수 있게 엄마가 되고 딸이 되고 오누이가 될 수 있는 그곳으로 달려가 보고 싶어. 부서져야 만날 수 있는 강물처럼 늦어도 아주 늦은 가을날 잘 익은 아기사과 주머니에 가득 넣고 길 떠나보리. 강물처럼 터지게 게으른 길고양이 만나 저 하나 주고 나 하나 먹고 껑중껑중 바람개비 까치 만나면 나 하나 먹고 저 2개 주고 길 떠나보리. 구름은 욕심껏 마음에 들이고 나도 잘 익어가고 있다고 말하리. 강물처럼 가을산이 맛깔나는 잡채 같은 가을산 오방색 양념을 풀어 버무리고 간을 보란다. 아들 손자 며느리 주렁주렁 단물 듬뿍 품어두고 느긋이 맛을 보란다. 내가 덥다 푸념할 때 햇님 달님이랑 슬쩍슬쩍 연애하더니 오늘 만난 요리 한 사발 권하는 이쁜 모습 이 맛이야. 끄덕이는 모습이 보고 싶은가 보다. 저도 내도 매미 소리 함께 들었건만 내 삶의 열매는 무슨 맛이 날까. 뒤돌아서니 빙그레 웃는 얼굴로 자신 있게 한 젓가락 간을 보라고 하네. 노을 1. 한때는 너밖에 보이지 않더라고 말하지 말자. 누군들 한 번쯤 사랑의 장애를 앓지 않았겠는가. 삶이란 겁없이 떠들고 간 태풍으로 둥지 잃은 새들처럼 막막하기도 한 것. 그러므로 구루터기까지 내어주는 나무처럼 사랑하자. 다 털어주고 뜨겁게 문을 닫는 노을도 밥처럼 소중한 사랑으로 오겠노라는 약속이거니 저 황홀한 뒷모습에 허공이 찢어질 듯 다시 터올 새벽빛이 보인다. 노을 2. 종일 그대를 기다리다 하고 싶은 말 불덩이 되어 얼굴만 붉어졌습니다. 소나기처럼 그대에게만 쏟아야 할 그리움이 무거워 비틀거리면 한 동네가 물들어 몸서리를 칩니다. 바다가 간간히 손을 들어 얼굴을 쓸어줍니다. 무디게 살다 대장간에 잡혀간 삽처럼 얼마를 더 벼려야 그리움이 떠날까요? 이미 내 안에 녹아든 붉은 그리움은 한낮의 꿈이었다고 할까요? 신기루처럼 가을 스냅 소잔등처럼 누런 햇살이 어슬렁어슬렁 낯가리 사이로 파고들 때 들 한켠 나무 쪼가리 몇 개 걸쳐 고구마 놓고 불을 붙이면 콩주머니 콩알처럼 나란히 앉아 고구마보다 먼저 익던 아이들의 맑은 눈빛, 노란 향기 묻어나는 가을 들녘에 벼알 같은 아이들이 팔 길이만큼 목이 긴 소주병을 들고서 긴장 반 즐거움 반 메뚜기 따라 날뛰며 주워 담던 세상 다시 없을 춤이 있었다. 사부 눈을 감아도 보이는 것들.
한음의 작가님의 사파가 정말 예쁘네요. 다시 보니까 정말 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 예쁘고 아름답고 의미가 있습니다. 뒤돌아보며 포볼이어도 힘께 달리는 타자같이 뜨겁게 살아왔다. 부르는 이 없어서 찾는 이 없어서 등대처럼 쓸쓸한 것이 아니다. 배추처럼 절어 살아왔든 6월 뱀처럼 독하게 살아왔든 돌아가고 싶지 않은 시간, 돌아갈 수 없는 시간, 온전히 살아왔는지 그것이 염려스럽습니다. 겨울 1. 면셔츠 이음매 솔기에 별처럼 촘촘히 박혀 아들, 딸 두고 한 살림 차리던 이와 석회, 한편 훑어내고 한편 석유 등잔불에 또도독 또도독 태우면 어린 콧속을 자극하던 생선 굽는 냄새, 이 어메압의 가족이 타던 아찔한 그 냄새. 겨울 2. 어슴푸레한 등잔불, 창살에 붙은 이 아기 손바닥만한 유리창 너머 너부죽이 떨어지던 노송이 눈, 무쇠솥에 물고구마 꿀맛으로 익으면 하마, 권투 선수처럼 손빠른 형제들, 신건직 국물 건더기 코 훌쩍거리며 맛있게 먹던 그리운 둥근 밥상. 첫눈, 상처를 꿰매고 있다. 태어나고 쓰러짐이 곧 상처요 희망인 것을 잔뜩 치고 헤매이다 잿빛이 될 쯤 털어내고 내려놓는 저 용기. 그래, 나도 내려놓을까 보다. 소금쟁이처럼 움켜쥐고 애쓰던 주먹을 슬며시 펴본다. 인생 성적표 1. 해 뜨면 좋아라. 더듬더듬 길 찾는 기쁨. 손주머니 털어서 너랑 나누는 한 그릇 밥. 2. 시래기국을 끓이자. 즐겁고 괴로운 일은 멸치인 듯 털어놓고 다산선생 즐겨 드신 강진 바지락도 듬뿍 넣고 매운 고추 숭숭 썰어 뽀따하게 끓여보자. 해 아래 곰삭은 사람들 모여라. 시고도 떫은 것은 멈춰라. 간간하고 걸쭉하고 개미진 것들만 오너라. 3. 개굴개굴 멍멍 꽃기호 오래 묵은 친구 가갸 거겨 다 나누고 보면 성적표 수보다 성적표 A+보다 표기할 수 없는 맛깔나는 인생 성적표 우수하여라. 문 닫히는 소리. 어머니는 낯선 세상을 안고 운목에 누우시고 아랫목에서 나는 우적우적 밥을 삼켰다. 우리 사이에 8폭 평풍만 물끄럼하다. 어느 아침이라고 해가 뜨지 않으랴. 누구일까? 앞서 다 여미지 못한 어미를 잽싸게 또 다른 사랑으로 또 다른 세상으로 유인하는 자. 우리 사이에 보이지 않는 분들이 다치는 소리만 부산하다. 둥근 당근먹이처럼 댕그런 나는 들판 담근먹이처럼 댕그런 나는 초대받지 않은 손님같이 한없이 어색할 이름을 불러보았다. 어머니, 어머니. 너무 소중하여 깊이 넣어두고 깜빡 잊기까지 한 아픈 이름.
햇살 한 자락 문틈을 지나 떠돌고 있다. 나무가 문패를 달다. 수목장. 보고 싶다고 수다가 지운다. 희끗희끗 버짐처럼 피어난 산 벚골 그늘에 앉아 한 자락 바람 뒤에 하염없이 떠가는 꽃 눈발을 본다. 바람이 깡그리 휩쓸어간 산 벚나무 아래 서서 다시 보고 싶다고 쓴다. 그리고 곱게 접어서 하늘 멀리 날린다. 어미 그리워 날아가는 새 한 마리. 호스피스 병동. 카이로스야, 카이로스야. 나는 아침마다 새 옷을 짓는단다. 동이 터오면 히포크라테스가 재단사처럼 줄자를 들고 갸우뚱 가슴 둘레와 내 배 둘레를 재어본단다. 세상에 없는 양복 한 벌 지어줄 듯 세상에 없는 다이어트의 욕망을 계산한다. 어느 양복이 어울릴지 몰라. 이 많은 의상들을 하늘 옷장에 간직할까? 아니, 나눌 수 없는 기회를 줘. 카이로스야, 나도 꼬신 적이 있었을까? 아프게 피어날 봉오리인 적도 있었을까? 누구의 사랑으로 나는 꽃이 되었을까? 카이로스야, 6개월 남은 시간 동안 어떤 열매를 맺어볼까? 메스꺼운 내장을 꺼내서 남한강쯤에서 헹구고 싶어. 내 말 좀 들어봐. 거기 좀 있어봐. 카이로스야. 호스피스 병동 2. 죽고 사는 일이 한치 차이가 나고 강물처럼 나란히 흐르고 있다는 것. 타진 한 알로 안간힘하던 한 목숨은 부서지는 아픔을 단발마로 견디느니 그러므로 문병은 배려하실 일, 촛불 한 자루 켜든 마음으로 오실 일, 날이 밝도록 물밑으로 가라앉는 사위. 아무도 함부로 아침을 열지 못한다. 졸지의 침상은 비워지고 새로운 탄생처럼 다른 영혼 하나 오른다. 어디에도 없을 것 같은 희망이 여기에는 있다. 손빨래 하는 날, 하루 세탁할 옷까지 한가슴 안고 묻는다. 아가, 요즘 어떤 것에 대해 생각하니? 무엇에 가치를 두느냐? 옷소매를 보니 많이 힘들구나. 대답한다. 괜찮아요. 노력 중이에요. 비누를 칠한다. 좋은 사람들 잘 만나고 또 좋은 사람이 되거라. 하는 일에 정성을 다하거라. 부빈다. 희망을 갖게 하는 역할을 하고 또 희망을 품어라. 횡군다. 이원 있고 당당하고 발전적인 사람으로 인정받고 건강하거라. 탈수기로 옮긴다. 서서히 중심을 잡고 돈다. 욕심 한 사발 짜내서 버린다. 미움 한 사발 짜내서 버린다. 희망 한 가닥 소중히 펼친다. 겨울 일기. 갈대들이 우 조막손을 들어 반기고 노을은 내 마른 가슴을 황홀히 흔들었다. 털새들은 덤불숲에서 왁자지껄 날은 저물어 오는데 집 찾아가는 양떼구름 급하다. 무단히 울고 싶은 날엔 갈대들끼리 사운대는 저 4월사 날에
용화가 잠든 벌판으로 나가보자. 이만하면 족할까? 산다는 게 기쁜 눈물을 만드는 것이라면 오늘은 우울리라. 그대 심장에 고동 소리를 듣고 싶었노라고. 선물. 결혼식에 가려고 집을 나왔다. 이 아침 햇사 말고 하필 뉘우친 것도 없는데 왜 눈물이 날까? 버스 정류장까지 오도록 그치지 않는다. 간간한 눈물. 오늘 또 허풍선이처럼 굴지 말고 짭짤하게 보내라고 하나님이 보내신 따뜻한 선물인가? 산호라면. 문득 길을 나서는 내 거리에 갑자기 자동차들이 달려들듯 할 때가 있다. 그때 잠깐 숨을 돌리고 선체로 쉬어야 한다. 겨울날 길을 갈 때 너무 추우면 동네 슈퍼마켓이든 은행이든 잠깐 쉬었다가 다시 걸어갈 일이다. 더 멀리 갈 수 있는 힘을 얻는다. 네, 이렇게 제 4부까지 읽었고요. Another Day 제 5부는 또 다음 시간에 읽어보도록 하겠습니다. 이렇게 시를 읽다 보면 미처 느껴보지 못한 감정을 다시 느낄 수 있고요. 눈으로만 읽던 그런 읽는 그런 느낌보다 조금 더 질감이 깊어진 그리고 뭔가 표면화되는 그런 것들이 가슴속으로 들어오면서 내 가슴에 젖어드는 느낌을 받는 것 같습니다. 역시 시는 그 소리내어 읽어야 제맛이 나는 것 같습니다. 그렇기 때문에 시를 소리내서 읽다 보면 또 그 이미지, 운율에 따라서 이미지가 그려지고 그런 어떤 한 폭의 그림처럼 그 시가 형상화되기도 하는데요. 그렇게 그 시는 뭐 큰 소리든 작은 소리든 속삭이는 소리든 그렇게 한번 읽어보기를 권합니다. 자꾸 읽다 보면 그 시가 입에 착착 달라붙고 그렇게 내 마음판에 타이핑 되듯이 착착착 틀어박히고 그렇게 시어 하나들이 둥지 씨앗이 뿌려지는 그런 느낌, 둥지가 생기는 느낌. 그렇게 시를 10번이고 20번이고 또 읽고 또 읽고 하다 보면 어느덧 이게 시가 물 흐르듯이 자연스러워질 때가 옵니다. 그러면 이게 험한 조사들이 빠지고 또 뭐 그런 부사나 그런 불필요한 부사나 조사 그리고 이런 것들이 빠지고 또 그런 다듬어지는 느낌을 받는 것 같습니다. 그렇게 이제 알곡을 털듯이 그런 시에서 좀 쭉정이가 빠지고 조금 더 단단한 시가 되고 시는 또 이게 이미지를 함축하는 거지 않습니까? 그렇기 때문에 자꾸 읽다 보면 그 모래 사금에서 금만 채취하듯이 언젠가는 그렇게 그 시의 정수만 남을 것 같다는 생각이 들고요. 그 아무리 긴 시도 딱 한자로 압축을 한다면 저는 마음심자가 아닐까 싶어요. 그랬잖아요. 공자님도 사무사라는 말을 했듯이 그런 모든 것은 마음에서 일어나고 또 마음에서 잠들고
또 마음으로 용서하지 못할 것이 없고 마음으로 이루지 못할 것이 없지 않습니까? 모든 병은 마음에서 오고 모든 그리움, 외로움, 슬픔, 모든 오단 칠정도 마음에서 시작되고 하는 거기 때문에 그 오죽하면 일체 유심조라고 했겠습니까? 아무튼 마음 수련, 마음을 늘 마음과 친한 사람이 행복한 사람인 것 같습니다. 근데 솔직히 내 마음이 몇 개인지 때로는 낯설어지는 마음을 발견하기도 하죠. 또 익숙한 마음이 또 싫어질 때도 있고요. 그렇게 계속 낯섦과 익숙함을 반복하는 것들이 또 시적 삶이 아닌가 싶기도 하고, 그런 부분들을 무던하다 여기지 말고 계속 벼르고 그 숫돌에 낫을 갈듯이 벼르고 별러서 조금 더 뾰족한 멀리 가는 그런 빛을 만들어내는 것이 또 시인의 그런 창작이 아닐까 싶습니다. 비록 생각과 쓰는 글은 늘 다르지만 사진사도 그렇다고 그래요. 그렇게 평생을 찍어도 마음에 드는 사진을 만나기가 어렵다고 하죠. 아무리 좋은 풍경도 눈으로 볼 때는 아름답지만 사진으로 찍어놓고 보면 그거에 못 미치는 경우가 많은 것과 같은 것 같습니다. 그렇기 때문에 찍고 또 찍고 쓰고 또 쓰고 부단히 수적천석하는 마음으로 나가야 될 것 같습니다. 오늘 또 좀 끝부분에 잘난 척을 많이 했네요. 여러분들의 밤이 평안하기를 빌고요. 때로는 그런 무의식의 무의미의 의미, 아무런 의미를 두지 말고 살자고, 그냥 풀처럼 바람처럼 그렇게 살자고 그렇게 다짐해 보지만 그것도 어려운 일인 것 같습니다. 여러분들 좋은 꿈 꾸시고요. 또 다음 시간에 또 만나도록 하겠습니다. 상처는 아물 때가 더 아프다. 네. 윤수아 시인의 제3시집 2부, 3부, 4부까지 읽어보았습니다. 그러면 이만 물러가도록 하겠습니다. 들어주셔서 고맙습니다. 안녕히 주무세요.